是研究死？假使講有人問我，欸，啊你這馬階段是生抑是死？我會講，生不如死。啊，毋過是按呢啦，啊，咱讀就讀啊，敢有法度講無愛就無愛，袂使嘛。所以，我今仔就欲來共大家講研究生的江湖三點訣。頭一个就是一定愛有健康的身體。在場各位，敢有人知影研究生的華語欲按怎講？敢有？研究生足近啊，敢閣有？嘿，對一個講研究生誠好，啥物叫做研究生？靠薰佮酒咧過生活的人啦。我有一个學長真正是按呢哦，伊哦是薰一支一支一支咧點，酒一杯一杯一杯咧焦。講著薰佮酒，伊就去。啊𪜶女朋友是講著薰佮酒就去啊。啊有一擺，我聽著講伊去住院，心肝頭插一个，啊緊敲電話去。欸，學長，你發生啥物代誌，才會去住院？啊，總講一句，薰佮酒戒毋好啦。哎喲，哇，總講伊這馬真正浪子回頭按呢，欲改按呢。過兩日閣看伊佇遐咧啉啦。我講，欸，學長，你毋是講薰佮酒戒毋好嗎？嗯，煞共你講，我是講薰佮酒戒哦，毋好啦。我是毋知影薰佮酒到底有偌歹，我干焦知影，阮彼个學長這馬戒毋好啦。第二个，咱一定愛有自信。提我家己做舉例，人若知影講我這馬是研究生，予彼反應袂輸咧坐雲霄飛車呢。表演一擺予恁看吼。你這馬咧創啥？讀博士遮𠢕哦，啊你佇佗讀？成大啊爾話遮厲害，啊你佗會考中文哦，大概是按呢啦。啊有一擺，阮過年彼阿伯紅包分分的了後創啊，閣佇遐咧囉嗦，啊閣開始啊！你這馬咧創啥？讀博士遮𠢕哦，啊你佇佗讀？成大啊爾話遮厲害，啊你佗會考中文哦，閣較超過，你出來欲創啥？阿伯，我會曉寫高電視，台北、台中、台南，我攏有得獎哦。嗯，有啥物了不起？啊，這馬毋是有 AI 啊？你叫彼 AI 寫寫的就好啊啦。我實在是阿伯，我閣會曉寫注音無？啊，我共你講啦，人生自古誰無死，我絕對寫到阿伯你倒佇遐，嘛會當啊，金光閃閃，銳氣千條，風動武林，驚動萬教，而且按怎咧？予你雙跤踏蓮花，出門使寶馬，陰間變做大頭家，金銀財寶齊齊齊，予你咧全部的囝兒歲歲濟話，阿伯喂，嘿對，大家按呢反應就對啊，因為吼，我以後過年，無人閣共我問講我以後欲創啥，連阮彼个阿進想欲問，伊會驚我雄雄共伊來一句阿進妹。第三，咱一定愛勇敢去試。咱逐項攏共試看覓，毋好驚，驚驚袂著頂嘛，對無？咱台灣囡仔上勇敢的啊！有一擺，我新聞遐就看著講南投有一間廟咧請廟祝鬥顧廟，我就開始咧想，一月你予我2萬5，敢若需要做兩項代誌。透早5點叫神明上班，下晡5點叫神明下班。我心肝頭總枵，老師，你是佮我仝款攏足想欲去的？有吼，有吼。啊，你敢知影這个頭路上好是按怎？啊，你平常時上班若想欲摸魚，耍手仔敲會講，欲緊做你毋免驚，無人會管你。是按怎無人會管你？啊，因為管你的攏毋是人。嘿，伊欲共我罵，我嘛聽無，對無？加加啦，伊來共我託夢，吼。啊，毋過我平常時罕佇做夢，吼。啊，閣一个上好是按怎？你若當著講吼，過年過節，神明生日，中元普渡大拜拜，物件傳規堆食袂完按怎？分予我呢？吼，你看，賜我食，賜我穿，賜我無路用，遮好頭路欲佗佗出？對無？吼，我共阮朋友阿妹仔講，阿妹仔講，啊若真正遮好，啊是按怎一定欲揣你？欸，拜託的，人來拜拜，求簽詩了按怎？解簽詩對嘛？愛解簽詩，解簽詩，中文系我普羅字的呢。啊，你若是有一工吼，彼簽詩想欲換身換身，才袂予看見按怎？台北、台中、台南，我攏有著獎，我來共你鬥寫吼。無定有一工，彼網路開始傳，欸，你敢知南投遐有一個朴樹廟，偌𠢕的，啊寫簽詩，閣會曉解簽詩。到時陣我就紅起啊，廟嘛興起啊，欸，無定閣共我起薪水呢，對無？啊，無啦，寬大講彼其實攏講笑講笑。雖然講是講研究生的江湖三點訣，啊，毋過其實講佇人生內底嘛是哈哈吧吧。總共一句，就是第一健康，第二自信，第三勇敢去試，日子袂了去。只要咱毋驚風，毋驚湧，有一工咱就會是世界第一等。我今仔講到遮，感謝努力。